시와 사랑과 개동. 세월은 길게 눈을 흘기고 바람도 시시때때로 수근거립니다. 그렇겠지요. 흘러간 세월은 되돌아오지 않는다는 평범한 진리를 나는 한평생 외면해 왔습니다. 흩어진 맹세를 붙들고 수십 년 낙화의 개화를 빌었습니다. 사람들은 미친 짓이라고 했습니다. 그런데 모를 일입니다. 한 번도 미쳐보지 못한 사랑이 시가 되고 시집이 되기도 합니다. 그럴 수도 있겠지요. 참 신기하고 한편으론 부럽기도 했지만 나는 아직도 자신이 없습니다. 시는 꽃이 아니라 꽃이 된 뿌리를 쓰는 일이었습니다. 꽃은 시가 아니었습니다. 시도 첫사랑처럼 떨리는 가슴이어야 합니다. 떨다가 내려놓은 흔적이어야 합니다. 나는 너무도 긴 세월을 낙화도 꽃이라고 껴안고 살았습니다. 차마 그래 왔습니다. 이제 기나 길었던 봄날을 지우려 합니다. 가슴 조이던 인연과 결별하려 합니다. 꽃샘 추위가 거세겠지요.